పచ్చగా మెరిసే ఒక అందమైన అడవిలో అన్ని జంతువులు ఆనందంగా కలిసి జీవించేవి. పక్షులు చెట్లపై పాటలు పాడేవి, కుందేళ్లు ఎగిరి దూకేవి, కోతిపిల్లలు నవ్వుతూ ఆడుకునేవి, జింకలు నది దగ్గర పరుగులు తీసేవి. అందరూ మాట్లాడుకుంటూ నవ్వుకుంటూ ఒకరికొకరు సహాయం చేసుకునేవారు. కాని అక్కడ ఒక సింహముండేది. దాని పేరు లియో. లియో బలమైనది, పెద్దది, గట్టిగా మాట్లాడేది. ఎవరైనా దగ్గరికి వస్తే లియో అరిచేది, దూరంగా పో, ఇక్కడికి రాకండి, ఇది నా స్థలం. ఆ గట్టిన శబ్దం విన్న వెంటనే కుందేలు పారిపోయేది, కోతి నవ్వడం ఆపేసేది, జింకలు తల వంచుకుని నడుచుకుంటూ వెళ్ళిపోతాయి. లియో అనుకుంది, నేనే రాజు, అందరూ నా మాట వినాలి. రోజులు గడిచాయి. జంతువులు లియో దగ్గరకు రావడం ఆపేశాయి. ఎవరూ మాట్లాడలేదు, ఎవరూ ఆడలేదు, ఎవరూ ఆహ్వానించలేదు. పెద్ద చెట్టు కింద లియో ఒంటరిగా కూర్చుంది. అడవి అంతా శబ్దంగా ఉంది, కాని లియో చుట్టూ మాత్రం నిశ్శబ్దం. ఒక సాయంత్రం లియో చుట్టూ చూసింది. కోతులు కలిసి ఆడుతున్నాయి, ఏనుగులు నీళ్లు చల్లుకుంటూ నవ్వుతున్నాయి, పక్షులు గుంపులుగా ఎగురుతున్నాయి. లియో గుండెల్లో భారంగా అనిపించింది. ఎందుకు ఎవరూ నాతో లేరు అని మెల్లగా అడిగింది. మొదటిసారి సింహం ఒంటరిగా అనిపించింది. ఆ రాత్రి లియో నక్షత్రాల కింద పడుకుంది. చంద్రుడు ప్రకాశంగా ఉన్నాడు, కాని లియో హృదయం చీకటిగా ఉంది. తాను ఎలా అరిచేదో గుర్తు చేసుకుంది. మెల్లగా కన్నీళ్లు కారాయి. నాకు గౌరవం కావాలనుకున్నాను, కాని ఇప్పుడు నాకు స్నేహితులు లేరు అని మెల్లగా అనుకుంది. మరుసటి ఉదయం ఒక వృద్ధ తాబేలు నెమ్మదిగా లియో దగ్గరకు వచ్చింది. సింహమా, ఎందుకు బాధగా ఉన్నావ్ అని అడిగింది. లియో మెల్లగా చెప్పింది, ఎవరూ నా స్నేహితులు కావడం లేదు. తాబేలు నవ్వి చెప్పింది, బలం మంచిదే, కాని మధురమైన మాటలు ఇంకా బలమైనవి. తాబేలు మళ్లీ చెప్పింది, నువ్వు అరిస్తే హృదయాలు మూసుకుపోతాయి, నువ్వు మృదువుగా మాట్లాడితే హృదయాలు తెరుచుకుంటాయి. లియో ఆలోచించింది. నేను మారాలి అని నిర్ణయించుకుంది. లియో ఒక కుందేలు దగ్గరకు వెళ్ళింది. ఈసారి అరచలేదు. హలో, నాతో ఆడుకుంటావా అని మెల్లగా అడిగింది. కుందేలు ఆశ్చర్యపోయింది. తర్వాత చిరునవ్వు చిందించింది. అవును అని చెప్పింది. లియో గుండె హాయిగా మారింది. లియో జింకలతో మృదువుగా మాట్లాడింది, పక్షులకు ధన్యవాదాలు చెప్పింది, కోతులకు నవ్వింది. కొంచెం కొంచెంగా జంతువులు భయపడటం ఆపేశాయి. లియో నిజంగా మారారని వారు గ్రహించారు. ఒకరోజు నది దగ్గర అందరూ కూడారు. కోతి చెప్పింది, లియోను పిలుద్దాం అని. లియో నెమ్మదిగా వచ్చింది, కొంచెం భయంగా కాని ఆశతో. అందరూ చప్పట్లు కొట్టారు. స్వాగతం లియో అని ఆనందంగా చెప్పారు. లియో కోతులతో బంతి ఆడింది, ఏనుగులతో నీళ్లు చల్లుకుంది, కుందేళ్లతో నవ్వింది. మళ్లీ అడవి ఆనందంతో నిండిపోయింది. లియో ఒక ముఖ్యమైన విషయం నేర్చుకుంది. లియో తన స్నేహితుల్ని చూసి చిరునవ్వు చిందించింది. నేను ముందు కోపంగా ఉండేదాన్ని, కాని మంచి మాటలు నాకు మంచి స్నేహితుల్నిచ్చాయి అని. అడవి అంతా నవ్వులతో మార్మోగింది. మోరల్: మంచి మాటలు మంచి స్నేహితుల్ని సంపాదిస్తాయి.